ވާހަކައެއް ދޯ؟ މިހިނދު މީ ކޮން ވާހަކައެއް އަނެއްކާ؟ ވާހަކަ އަޑުއަހަން ތިއައީ. އޭތި އީދޮންތި ވާހަކައެއް ހޯދާ. އަޑުއަހާނަންތަ ލައިރާ؟ މިއަދު ކިޔައިދޭން މިއުޅޭ ވާހަކަޔަކީ ނޫޙުގެފާނުގެ ވާހަކަ. އެއްވެސް ކުއްޖަކަށް އެނގޭތަ ނޫޙުގެފާނުގެ ވާހަކަ؟ ނޭނގޭ. ނޫޙުގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ކުރީ ޒަމާނުގަ އުޅުން ގައުމެއްގެ ބައެއް ކައިރިއަށް އެ ގައުމުގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ރަސޫލު ބޭކަލެއް. އިނގޭ؟ ފޮނުއްވީ އޭރުގެ ނޫޙުގެފާނުގެ ގައުމުގެ މީހުން އުޅެމުން ދިޔައީ ވަރަށް ގޯސްކޮށް، އުޅެންވީ ގޮތް ނޭނގި ދޯ، އަޅުކަން ކުރަންވީ ފަރާތް ނޭނގި އެގޮތަށް އުޅުނީ. އޭރުގަ އެކަލޭގެފާނުގެ ގައުމުގެ މީހުން އަޅުކަން ކުރަމުން އައީ ހިލަޔަށާ، ބުދުތަކަށާ، ބައެއްފަހަރު އިރަށާ، ހަނދަށާ، ތަރިތަކަށާ އެގޮތަށް އަޅުކަން ކުރަމުން އައީ ދޯ. އެކަމް އެއީ ރަނގަޅު ގޮތެއް ނޫނެއްނު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް އަޅުކަން ކުރަން ޖެހޭނެ ދޯ. ހުރިހާ ބާވަތެއްގެ އަޅުކަމެއް ކުރަން ޖެހޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދޯ. އެހެންވެ މަގު ގެއްލިފަ ތިބީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫޙުގެފާނު މި ފޮނުއްވީ ވަރަށް ކުރީ ޒަމާނެއްގަ އުޅުން އެ ނޫޙުގެފާނުގެ ގައުމުގެ މީހުން ގާތަށް ދޯ. ދެން އެކަލޭގެފާނު ރަސޫލެއް ގޮތުގަ ފޮނުއްވީމަ، އެކަލޭގެފާނުގެ ގައުމުގެ މީހުންގެ ތެރެއިން ވަރަށް މަދު މީހުންކޮޅެއް އެކަލޭގެފާނަށް ތަބާވި، ބުނި ބަސް ގަބޫލު ކުރި ދޯ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ނުކުރާށޭ، ތީ ގޯސް ކަމެކޭ ބުނީމަ، ވަރަށް މަދު ބައެއް ތަބާވި ދޯ ބަސް އެހި. އޭގެ ތެރެއިން ގިނައީ ކޮން ބައެއްކަން އެނގޭތަ؟ މީހުންގެ ތެރެއިން ގިނައީ ފަގީރު ނިކަމެތި ކުދިން. އިނގޭ، ސޮސައިޓީގައި އުޅޭ އެންމެ ފަގީރު ނިކަމެތި ކުދިން ނޫޙުގެފާނުގެ ބަސް ގަބޫލު ކުރި. އިނގޭ، އެކަމު ގައުމުގެ މުއްސަނދިން ކުރި ކަމަކީ އެކަލޭގެފާނަށް ފުރައްސާރަކޮށް ޖެއްސުން ކުރި. ތީ ދޮގުވެރިއެކޭ، ތީ ތިމަންނަމެން ގަބޫލުކުރާ ވާހަކައެއް ނޫނޭ ދޯ ކިޔާފަ ނޫޙުގެފާނުގެ ވާހަކަ ދޮގުކުރި. އެކަމަކު ވެސް ނޫޙުގެފާނު ވަރަށް ހިތްވަރުކޮށްފަ ދައުވަތު ދީ، ކުދިންނަށް ނަސޭހަތް ދީ، ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ނުކުރާށޭ ކިޔާ އާދޭސްކޮށް ހެދި. އިނގޭ؟ މިގޮތުން އެކަލޭގެފާނު އެކަން ކުރިއަށް ގެންދިޔަ މީހުންނަށް އެ މަގު ދައްކަދޭން މަސައްކަތް ކުރި 900އަށްވުރެ ގިނަ އަހަރު، 900 years، 900 years. މިހާރު ކުދިންގެ އޭޖަކީ ކޮބާ؟ 60 to 70 or sometimes 80 ދޯ؟ އެކަމަކު އޭރުގަ ނޫޙުގެފާނުގެ ޒަމާނުގަ ކުދިންގެ އޭޖު ވަރަށް ބޮޑު. 900 years ވަންދެން އުޅޭ. އެހެންވީމަ ނޫޙުގެފާނު 900 އެތައް އަހަރެއް ވަންދެން އެކަލޭގެފާނުގެ ގައުމުގެ މީހުންނަށް ދީނަށް ގޮވާލައްވަމުން ގެންދެވި މެދު ނުކެނޑި. ދެން މިވީ ގޮތަކީ، އެކަލޭގެފާނުގެ ބަސް ގަބޫލު ނުކުރުމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެކަލޭގެފާނު ދުޢާ ކުރަން ފެށި. އިނގޭ؟ އެ ދުޢާ ކުރީ ކީއްވެ؟ ދެން ކާފިރުވި މީސްތަކުން މިކަމާ ނޫޙުގެފާނަށް ކީއްކުރި؟ މަލާމާތް ކުރަން ފެށި. އެބައިމީހުން ބުންޏޭ، ކަލޭގެފާނު ތިޔަ ނައު ތި ބަންނަވަނީ އެއްގަމުގަ ދުއްވަން ހެއްޔޭ؟ މި ނައުގެ ވާހަކަ އެނގޭތަ؟ މި ނައުއަކީ ބޮޑު، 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 ކީކޭ ބުނާނެ، ދަތުރު ކުރަން ހެދި ބޮޑު ސިންގާ ބޯޓެއް، ކަނޑުގަ ދަތުރު ކުރަން ބޭނުންވާނެ ބޯޓު ދޯ؟ އެގޮތަށް ހެދި ބޮޑު ސިންގާ ބޯޓަކަށް މި ކިޔަނީ ނަވެއް. އިނގޭ؟ ނައު އެ ކިޔަނީ. ނޫޙުގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވީ ނަވެއް ބަންނާށޭ. އިނގޭ؟ ބޮޑު ސިންގާ ބޯޓެއް، ޝިޕެއް ހަދާށޭ. ދެން އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް އެންގީމަ ވަރަށް ބޮޑު ބިޔަ ޝިޕެއް ބިލްޑް ކުރީ. އިނގޭ؟ ދުނިޔޭގެ ތާރީހުގައި އަދި ނުފެންނަ ވަރުގެ ބޮޑު އެއްޗަކަށް ނުވާނެ ދޯ؟ ދެން އެ ނަވެއް ބަނުނީމަ މި ކިޔަނީ، ކާފަރުން މި ބުނަނީ، ކަލޭގެފާނަށް އީމާން ނުވި މީހުން މި ބުނަނީ ތިއުޅެނީ އެއްގަމުގަ ހެއްޔޭ ތީތި ދުއްވަން ކިޔާފަ ދިމާކުރި ދޯ؟ މީ މަލާމާތް ކުރި. ނޫޙުގެފާނު އެމީހުންގެ މަލާމާތަކަށް ފަރުވާލެއް ނުބަހައްޓަވާ ނައު ބަނދެ ނިންމަވާލެއްވި ދޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ކުރަން އެންގެވީމަ އެކަން ކުރާނެ. މުސްލިމް ކުދިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމަކަށް އަމުރުކޮށްފިއްޔާ އެކަމެއް ކުރާނެ ދޯ؟ އޭރުން ސަވާބާ ދަރުމަ ލިބޭނެ. ދެން ބިސްމި ކިޔުމަށް ފަހު ނަވަށް އެރުމަށް ނޫޙުގެފާނަށް ތަބާވީ މީސްތަކުންނަށް އެކަލޭގެފާނު އަމުރު ކުރެއްވި. ބިސްމި ކިޔާފަ އެ ނަވަށް އެރުމަށް ދޯ؟ ބިސްމި ކިޔާފައެއްނު ކަނީވެސް. ބިސްމި ކިޔާފަ ރަނގަޅު ކަންތައްތައް ކުރަނީ ދޯ. އެހެންވީމަ އެ ނަވަށް އަރަން ނޫޙުގެފާނު އަމުރު ކުރެއްވި ދޯ. ދެން އަދި ކޮންމެ ޖަނަވާރަކުން ވެސް އަންހެން އެއްޗަކާ ފިރިހެން އެއްޗެއް ނަވަށް އެރުވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫޙުގެފާނަށް އަމުރު ކުރެއްވިއޭ. ކޮންމެ ޖަނަވާރަކުން، ފްރޮމް އެނިމަލް ދޯ، ކޮންމެ ޖަނަވާރަކުން އަންހެން އެއްޗަކާ ފިރިހެން އެއްޗަކާ ޖޯޑު ޖޯޑަށް އަރުވަން ނޫޙުގެފާނަށް އަމުރު ކުރި. އިނގޭ؟ އޭގެ ތެރޭގަ ހިމެނެނީ ކޯއްޗިއްސެއްކަން އިނގޭތަ؟ އެއީ ޖަމަލާ. އިނގޭ؟ ޖަމަލާ، އަހާ، ސިންގާޔާ، މި ޖިރާފާ، މިހެން ގޮސް ހުރިހާ ބާވަތެއްގެ އެއްގަމުގަ އުޅޭ އެއްޗިއްސާ އަދި ދޫނި ސޫފާސޫފި އުދުހޭ އެއްޗިސް ވެސް އެކަލޭގެފާނަށް އަމުރު ކުރެއްވި ދޯ އެ ނަވަށް އަރުވަން. މިހާރު މި އެބަ އިނގޭ ދޯ ވަރަށް ބޮޑު ޕްލޭނެއްކަން މި އަންނަނީ ދޯ، ވާން ކޮންމެސް ބޮޑު ކަމެއް ވާން އުޅެނީކަން. ދެން އެކަމަށްވެސް ކާފަރުވީ މީހުންތައް މަލާމާތްކޮށް ފުރައްސާރަކޮށް ހެދީ ކަލޭގެފާނު އިނގޭ. ކޮންމެއަކަސް ﷲ ގެ އަމުރުފުޅަށް ނޫޙުގެފާނު ނަވެއް ބަންނަވަން ފެއްޓެވިއެވެ. ދެން ކާފިރުވި މީސްތަކުން މިކަމާ ނޫޙުގެފާނަށް މަލާމާތް ކުރަން ފެށިއެވެ. އެބައިމީހުން ބުންޏޭ ކަލޭގެފާނު ތިޔަ ނައު ބަންނަވަނީ އެއްގަމުގަ ދުއްވަން ހެއްޔޭ؟ އެއްކަލަ ވާހަކަ ދޯ މީ. އަދި ކޮންމެ ޖަނަވާރަކުން ވެސް އަންހެން އެއްޗަކާ ފިރިހެން އެއްޗެއް ނަވަށް އެރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވިއޭ. އެބައި ދެންމެ ކިޔާދިނީމެން ދޯ. ދެން ދިގު މުއްދަތަކަށް ވާވަރަށް ކާބޯތަކެތި ނޫޙުގެފާނުގެ އަމުރުފުޅަށް އެ ނަވަށް އެރުވިއެވެ. ކާބޯތަކެއްޗަކީ ކޮބާ؟ ޝޯޓް އީޓްސް ދޯ؟ ކުޑަކުދިން ކާނީ ޝޯޓް އީޓްސް ދޯ؟ އެކަމަކު ބަނޑުހައިވީމަ ކާން ބޭނުންވާ އެއްޗިހި ބޭނުންވާ ވަރަށް، ވަރަށް ލޯންގް ޕީރިއަޑަކަށް ބޭނުންވާ ވަރަށް އެޔަށް އެރުވި. އިނގޭ؟ ނޫޙުގެފާނާ އެކަލޭގެފާނަށް ތަބާވި މީހުންކޮޅު އެކަން ކުރީ ވަރަށް އިޚްލާޞްތެރި ކަމާއެކުގައޭ. ދެން ހުރިހާ ޖަނަވާރުތައް ނަވަށް އަރުވަން ފެށިއެވެ. ފިޔަގަނޑު ލީ އެއްޗިއްސާ އަދި ފިޔަގަނޑު ނުލާ އެއްޗިސް ވެސް އެޔަށް އެރިއޭ. އޭގެ މާނައަކީ އުދުހޭ އެއްޗިއްސާ ނުއުދުހޭ އެއްޗިސް ވެސް އެޔަށް އެރުވި. އިނގޭ؟ ދެން ހަމަ އެގޮތަށް ނަވަށް އެރުވި ޖަނަވާރުތަކުގެ ތެރޭގަ ރާމާ މަކުނާ، ހިޔަޅާ، ޖަމަލާ، ބުޅަލާ، ކެންގަރޫއާ، ސާރިދޯޅާ، އަހާ، މިނިކާވަގާ މިނޫން ވެސް އެތައް ބައިވަރު ޖަނަވާރުތަކެއް އެ ނަވަށް އަރާ ފުރާލި. އިނގޭ؟ ދެން އެޔަށްފަހު ޖަނަވާރުތައް އެއްކޮށް އަރާ ފުރުމަށްފަހު ދެން މި އައީ ކުއްލިއަކަށް ބޮޑު ވިއްސާރަ ވިލާގަނޑެއް. އިނގޭ؟ އެ ގައުމުގެ މައްޗަށް ބޮޑު ވިއްސާރަ ވިލާގަނޑެއް އައިސް ބަނަކޮށްލި. ބަނަކޮށްލުމާ އެކީގަ ވާރޭ ވެހެން ފެށީ މެދު ނުކެނޑި. މެދު ނުކެނޑި ބޯކޮށް ވާރޭ ވެހުނީމަ ކިހިނެއް ވާނެ؟ ކިހިނެއް ވާނެ ވާރޭ ވެހުނީމަ މާ ބޯކޮށް؟ ކިހިނެއް ވާނެ؟ ފެންބޮޑުވާނެ ދޯ؟ ފެންބޮޑުވާނެ ދޯ؟ އެގޮތަށް ވާރޭ ވެހެން ފެށީމާ ނޫޙުގެފާނުގެ ގައުމުގެ މީހުން ހާސްވެ ކަންބޮޑުވާން ފަށައިފި ދޯ؟ އެކަމަކު އެމީހުން ކައިރީގަ ނަވަށް އަރުވަން ބުނީމަވެސް އެމީހުންނެއް ނޭރި. އެހެން މި ވީގޮތަކީ ނަވަށް ނާރާ ތިބި ހުރިހާ އެންމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޮޑު ފްލަޑެއް، ދުނިޔޭގަ ހުރިހާ ތަނެއް ފްލަޑްވާ ވަރަށް ވާރޭ އޮއްސަވާ ބިމުގެ އަޑިން ވެސް ފެން ނެރުއްވާފަ ހުރިހާ ކާފަރުންތައް ދުނިޔެއިން ނެތިކޮށްލި. ހުރިހާ ކާފަރުންތައް ދުނިޔެއިން ނެތިކޮށްލި. އިނގޭ؟ މީ އަދި ދުވަހަކުވެސް ދުނިޔޭގަ ވީ ކަމެއް ނޫން. މީ ނޫޙުގެފާނުގެ ޒަމާނުގަ ވީ ކަމެއް. އެހާވެސް ބޮޑު ކަމެއް. އިނގޭ؟ ދެން އެކަން އެގޮތަށް ވެގެން ގޮސް އެ ގައުމުގެ މީހުންތައް މަރުވެގެން ނިމިގެން ދިޔައީ. ދެން ނޫޙުގެފާނާ އެކަލޭގެފާނަށް ތަބާވީ ހުރިހާ އެންމެން ސަލާމަތުގެ މަގަށް ގެންގޮސް، މުޅިން އާ ރަށަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންގޮސް ނޫޙުގެފާނު ގައުމުގެ މީހުން ލީ. އެއީ މި ވާހަކަޔަކީ. ކިހިނެއް ވަނީ މި ވާހަކަ؟ ރީތިތަ؟ އަޑުއަހާ ހިތްވި ދޯ؟ ދެން ހިނގާ މިއަދުގެ ވާހަކަ ނިންމާލަމާ. ރޯދަ ވިއްލާ ގަޑިވެސް ޖެހެނީ. އެހެންވީމަ މި ހިސާބުން ނިންމާލާނަން އިނގޭ. ހިނގާ ގެޔަށް ދަމާ ދޯ. ދެން އަނެއްކާ، ދެން އަންނަ ދުވަހަކުން ކޮންމެސް ވާހަކައެއް ކިޔާދެވޭތޯ ބަލާނަން ދޯ. ހިނގާ ދާން.